އައްސަލާމް ޢަލައިކުމް. ކޮބާ؟ ހުރިހާ ކުދިން ހާލު ކިހިނެއް؟ މިއަދަކީ މީ ގައުމީ ދުވަހެއްނު. ގައުމީ ދުވަހެއް ފާހަގަކުރަނީ ކީއްވެގެންކަން ތި ކުދިންނަށް އެނގޭތަ؟ ގައުމީ ދުވަސް ފާހަގަކުރަނީ ކުށެތިކާލުން ނުވަތަ ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން މުޙައްމަދު ތަކުރުފާނު ރާއްޖެ ސަލާމަތްކޮށްދެއްވި ދުވަހުގެ ހަނދާން އާކުރުމަށް. މާމަމެން ކިޔައިދިން ގޮތުގަ ވަރަށް ކުރީ ޒަމާނެއްގަ ކުށެތިކާލުންގެ ބަޔަކު ރާއްޖެއާ ހަނގުރާމަކޮށް، ރާއްޖެ ހިފި. އެމީހުން ރާއްޖެ ހިފީ އޭރު ރަސްކަމުގަ ހުންނެވި އަލިރަސްގެފާނު ޝަހީދުކޮށްލުމަށްފަހު. ރާއްޖޭގެ ދެކުނުގެ ތިން އަތޮޅު ފިޔަވާ، ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް މި ޕޯޗުގީޒުން ބާރު ފޯރުވި. އަދި ދިވެހިން އިސްލާމްދީން ދޫކުރުމަށް މަޖުބޫރު ކުރުވި. މިމީހުންގެ އަނިޔާވެރިކަން ބޮޑުވުމުން، އެ އަނިޔާވެރިކަމުން ސަލާމަތް ކުރެއްވުމަށް އުތީމު ޙުސެން ޚަތީބު ތަކުރުފާނާ އާމިނާ ދިޔޯގެ ދަރިކަލުން މުޙައްމަދު ތަކުރުފާނު މަސައްކަތް ފެއްޓެވި. ތިކުދިންނަށް އެނގޭތަ؟ މުޙައްމަދު ތަކުރުފާނަކީ ހާއަލިފް އުތީމަށް ނިސްބަތްވާ ބޭކަލެއްކަން. އޭރު އެ އަތޮޅުގެ ކަތީބަކަށް ހުންނެވީ އެތަކުރުފާނުގެ ބައްޕާފުޅު ޙުސެން ޚަތީބު ތަކުރުފާނު. މި މަސައްކަތްޕުޅުގަ އެތަކުރުފާނާއެކު ދެން ބައިވެރިވެވަޑައިގަތީ ބޭބޭފުޅު އަލި ތަކުރުފާނާ، ކޮއްކޯފުޅު ޙަސަން ތަކުރުފާނު. ތިކުދިންނަށް އެނގޭ ދޯ ދުވާފަރު ދަނޑެހެލު. މީގެ އިތުރުން މަލިކުގެ ދެބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން. އެއީ އަލީ ހާޖީއާ ޙަސަން ހާޖީ. މި ޖިހާދު ފެށުމުގެ ގޮތުން ހާއަލިފް އަތޮޅުގަ ޕޯޗުގީޒުންގެ ވެރިޔަކަށް ބަހައްޓާފަ ހުރި ވިޔަޒޯރު ކިޔާ މީހެއްގެ އެހީގަ ކަޅުއޮށްފުންމި ކިޔާ އޮޑިއެއް ބެންނެވި. ތިކުދިން އަޑުއަހަމެއްނު ކަޅުއޮށްފުންމީގެ ވާހަކަ ދޯ ކުދިންނޭ؟ މި އޮޑި އެބޭފުޅުން ބޭނުންފުޅު ކުރެއްވީ ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރެއްވުމަށް. ތިކުދިންނަށް އެނގޭތަ މި ހަނގުރާމައިގަ އެބޭފުޅުން ކަންކުރެއްވި ގޮތަކީ ކޮބައިކަން؟ މި އޮޑީގަ ރޭގަނޑުގެ އަނދިރީގަ ޕޯޗުގީޒުންގެ މީހުން ތިބޭ ރަށްރަށަށް ވަޑައިގެން ހަނގުރާމަ ކުރައްވާ. އެމީހުން މަރުއްވަނީ. ފަތިސްވާއިރަށް ކަޅުއޮށްފުންމީގަ ރާއްޖެ ދޫކުރައްވާ ވަޑައިގަންނަވާ. މިގޮތަށް ހަނގުރާމަ ކުރިއަށް ދަނިކޮށް، ފުށެތިކާލުން ބޮޑުތަކުރުފާނުގެ ބޭބޭފުޅު އަލިތަކުރުފާނު ޝަހީދުކޮށްލި. ތިކުދިންނަށް އެނގޭތަ؟ އިސްތަށިފުޅާ ހަށިކޮޅާވެސް ވަކިކޮށް ޝަހީދުކޮށްލި. އިސްތަށިފުޅު އޭރު ހުރި ޕޯޗުގީޒުންގެ ވެރިޔާ އަނދިރި އަނދިރިންނަށް ހަދިޔާކުރި. ދެން މާލޭގެ ބަޔަކު ވަރަށް ހިތްވަރުކޮށްގެން އެ އިސްތަށިފުޅު ސިއްރުން ނަގައިގެން ގެންގޮސް، މި މާލެ ކައިރީގަ މިއޮއް ފުނަދޫ ކިޔާ ރަށުގަ ފަސްދާނުލީ. އަލިތަކުރުފާނުގެ ހަށިކޮޅު ފަސްދާނުލެވުނީ އެތަކުރުފާނު އޭރު ހުންނެވި ރަށުގަ ހާއަލިފް ތަކަންދޫގަ. އެހެންވެ އަލިތަކުރުފާނުގެ އިސްތަށިފުޅާ ހަށިކޮޅު ފަސްދާނުލެވިފަވަނީ ދެ ރަށެއްގަ. އިސްތަށިފުޅު ކަފް ފުނަދޫގަ އަދި ހަށިކޮޅު ހާއަލިފް ތަކަންދޫގަ. މިގޮތަށް ކަންތައް ދިމާވީމަ ކިހާ ހިތްވަރު އެލޭނެ ދޯ ކުދިންނޭ؟ އަލިތަކުރުފާނު ޝަހީދުކޮށްލުމުން މުޙައްމަދު ތަކުރުފާނާ އެ ތަކުރުފާނުގެ ބައިވެރިން އިތުރު ހިތްވަރުފުޅެއް ލައްވާ ޕޯޗުގީޒުންނާ ކުރައްވަމުން ގެންދެވި ޖިހާދު ވަރުގަދަ ކުރެއްވި. އަދި ކަންނަންނޫރުގެ ވެރިޔާ އަލީ ރާޖާޔާއެކު އެއްބަސްވުމެއް ހައްދަވާ، ހަނގުރާމައިގެ ލަޝްކަރާ ގުރާބުތަކެއް ހޯއްދެވި. މި ލަޝްކަރާއެކު މާލެއަށް ވަޑައިގެން ޕޯޗުގީޒުންގެ އެންމެން މަރުއްވާލެއްވި. އަދި އޭރު ޕޯޗުގީޒުންގެ ވެރިޔަކަށް ހުރި އަނދިރި އަނދިރިން ވެސް މަރުއްވާލެއްވި. މި އަނދިރި އަނދިރިން މަރުވީ މުޙައްމަދު ތަކުރުފާނު ޖެއްސެވި ބަޑީގެ އުންޑައަކުން ކަމުގަވޭ. ޕޯޗުގީޒުންގެ ލަޝްކަރު ބަލިކުރައްވާ، މުޙައްމަދު ތަކުރުފާނު ރާއްޖެ ސަލާމަތްކުރެއްވީ ހިޖުރައިން 1 ރަބީޢުލްއައްވަލް 981ގަ. މި ހަނގުރާމައިން ހޯއްދެވި ފަތަހައިގެ ސަބަބުން އެ ތަކުރުފާނަށް ޣާޒީ ކަމުގެ ލަގަބު އެރުވުނު. ކުދިންނަށް އެނގޭތަ؟ މީގެ އިތުރުން ވެސް އެހެން ނަންތަކަކުން މުޙައްމަދު ތަކުރުފާނަށް މުޚާޠަބު ކުރެވޭ. އޭގެ ތެރޭގަ ބޮޑު ތަކުރުފާނު، އުތީމު މުޙައްމަދު ތަކުރުފާނު، ޣާޒީ ބަންޑާރައިން، ޣާޒީ ރަދުން، އަލްޣާޒީ މުޙައްމަދު ތަކުރުފާނު، އުތީމު މަހާރަދުން، މީ މީގެ ތެރެއިން ބައެއް ނަންފުޅުތައް. ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދެއްވުމުން ރައްޔިތުން މުޙައްމަދު ތަކުރުފާނަށް ރާއްޖޭގެ ރަސްކަން ދެއްވި. ރަސްކަމަށް ވަޑައިގަތުމަށްފަހު މުޙައްމަދު ތަކުރުފާނުގެ ނަންފުޅަކީ އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުން. ކުރިންވެސް ތިކުދިން ކައިރީގަ ބުނިހެން ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ 15 އަހަރުގެ ދިގު މުއްދަތަކަށް އޮތުމަށްފަހު، މުޙައްމަދު ތަކުރުފާނު ރާއްޖެ ސަލާމަތްކުރެއްވި ދުވަސް އަހަރެމެން ގައުމީ ދުވަހެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ. މިހާރު ހަމަ ތިކުދިންނަށް ގައުމީ ދުވަސް ފާހަގަ މި ކުރަނީ ކީއްވެގެންކަން އެބަ އެނގޭ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ގައުމީ ދުވަހެއް ފާހަގަކުރި ތާރީޚު؟ އެއީ ހިޖުރައިން 1 ރަބީޢުލް އައްވަލް 1365ގަ. އެހެންމަ މި ކިޔައިދިން ވާހަކަތަކުން ގައުމީ ދުވަސް ފާހަގަ މި ކުރަނީ ކީއްވެގެންކަން އެނގިއްޖެ ދޯ ތިކުދިންނަށް؟ އެހެން ކުދިންނަށް ކީއްވެގެންކަން ގައުމީ ދުވަސް މި ފާހަގަކުރަނީ ތިކުދިން ވެސް ވާނެ ބުނެދޭން. އަނެއްކާ އެހެން ދުވަހަކުން ވެސް އެހެން ވާހަކައެއް ކިޔައިދޭން ބައްދަލުކޮށްލާނަން. ހުރިހާ ކުދިންނަށް ގައުމީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ.